ও ফুফু, আমি আমার বাবারে থইয়া কুনাখানো যাইতাম পারতাম না, আমি কুনাখানো গিয়া শান্তি পাইতাম না। ওরে ফুত, তুমি যাওগি তুমার ফুফুর লগে, হনো বালা খাইবায়, বালা থাকবায় বেটা। বাবার চিন্তা করা লাগতো নায়, বাবা আইজ আছি, কাইল নাই। এই বাজি আর যে 2টা, ওই সকালে আইছলাম 6টার সময়। পেটো যে ভুক লাগছে। মাইজিরে গিয়া চাইরটা ভাত দিলাই তারে শোনা। বাদে তো ভাই মনে পেটো যে সুসু করে। আল্লাহ। ও মাইজি, মাইজি। ও বাবা। কি গো, বেশি একটা বাড়ি ভাত লই দিছে? ইয়াল্লা রে, শোনা, আস্তা দিন আইছে, চাইরটা ভাত দিলাও। ওই সকাল 6টার সময় গেছলাম। আচ্ছা, দিরে পুত। ওই যে পেটো ভুক লাগছে, ভাত দাও মাইজি। ইয়াল্লা। ভাত দিতাম। বেল বাজার কয়টা, পাগল অই গেছো খাইতে? আস্তা টাকা খাই, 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 খরচ কিতা লাগি রে? মারিস না তে, মারিস না, বুয়া কিতারে মারিস না, আস্তা দিন কাম করি আইছে, চাইরটা ভাত দিলাও পুত, খাইবায় নে রে পুত। ও তাই নিছে, ও তাই নিছে একবারে কাম করতে করতে। কি একবারে কাম, ঘরর কাম গো, দুই সেট কুদাল দিয়া আইছইন যখন, ও তাই নিছে। ও বাচ্চা, পারের না, পারের না, আমার ফুয়া কিতারে ইতা অয় না বাবাজি। ও বাবা, বাবার কান্দাত আও, ও বাবা, বাবার কান্দাত আও। কাম কিতা করছো রে পুত? 6টার সময় দেখলায় না নি, ওই রে। দিয়া পাঠাইলা বন্ধ। ওই রে। ওরে বেল অই আর যে 2টা, পেটো ভুক লাগছে, ভাত ও বাচ্চা, চাইরটা ভাত দিলাস না কেনে? ভাত রানছি নি আমি, ভাত দিলাইতাম কেনে? ওই যে আমার লাগি চাইরটা থইছত না নি, ওগুনটা দিলা, আমার ফুয়া কিতা খাইলিবো। এই, তোর পেটো কিতা হে যাবে? আরে মারিস না রে। তুই খালি খাই, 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 খাই। মারিস না। হে যাবে তুই তোর পেটো। ও বাচ্চা, মারিস না রে গো, আমার ফুয়া কিতারে মারিস না রে গো। 5টার সময় ভাত রানমু, ও সময় দিমু তারে। ও মাইজি, তুমি ইলান মাতো কেনে গো? সারাদিন ধরি কুন্তা খাইছি না, পেটো যে ভুক লাগছে। আইজ আমি ভাত খাইতাম নায়, তারপরে তুমি আমার বাবারে গাইল্লাইও না। আমি সারাদিন উপাস থাকমু, সারাদিন কাম করমু, আমার বাপরে তুমি গাইল্লাইও না। এই মিঠাই মুখি ফুয়া, খাই, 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 খাই করতে করতে মা গো তারে খাইয়া গাতো হারাইছস। আর কত খাইতে রে? অনো লেলাই রে নানি। ও বাতিজা, পারের না রে গো মা মোরা, তুমি ফুয়া কিতার লগে ইতা করিস না। তার মা থাকলো না করি কিতা অইছে? বাপ তো এখনো দুনিয়াত বাঁচি আছে। ইলা কুটা দিস না রে গো, আমার ফুয়া কিতারে চাইরটা ভাত দিলা, আর তো তোরে কুন্তা চাতাম না। ও সোনা মাই গো, নিমসা বেটার মাত হুনো। মা থাকি মাসির দরদ অই গেছে গি বেশি। এই বেটা বুড়া, আমি না করছি নি তুমার ফুয়ারে খাইতো? তুমার ফুয়ায় 2 ঘন্টা কাম করলো না, আইছে বেল বেলায় খাইতো করি। গিয়া দেখো বন্ধ, কতখান কাম করছে, খালি খাই খাই করে যেন। ও মাইজি, তুমি নু কইলায় গো, 12 জার কদুর বিছরা যদি আমি করিলাই না নি, তে তুমি আমারে ভাত দিবায়। আমি তো সারা বিছরা 12টা নায়, মনে হয় 3 12 36টা জার করছি। তুমি আমার লগে ইলা ব্যবহার কররায় কেনে? আমার মা মরছইন তে কিতা অইছে, আমি তো তুমারে আমার মার লাখান দেখি। এরে, অত হুয়াক বাতা লাগতো নায়, বুঝছো নি? এক গাছর খাল কুনু দিন আরক গাছো লাগে না। ভাত দিতাম না করছি না, গুফর অক্সিন চপ্পারে দিয়া শেষ করিয়া আইয়া আমার কাছে ভাত খুঁজবায়, আমি ভাত দিমু। বাতেশা, তুমি কিন্তু আমার ফুয়ার লগে বেশি করিলিরায়। ভাত চাইরটা খুঁজছে, তুমি একবারে জাত থাকি কুটা দিয়া রাখরায় না। চুপ থাকো, গলা লামাইয়া বাতেশার লগে মাতরায়, ইনো চাউন তুলিয়া মাতার জাগা নাই, বুঝছো নি? নাইলে তুমারও খানা পানি বন্ধ করিলিমু। এই অলক্ষীর ঘরর অলক্ষী, তোরে কিতা কইছি, তোর কানে দি যায় না? ফুট করি যা গিয়া খেতো গিয়া গুফর অগুন দিয়া আয়। যাগি বেটা, যাগি গিয়া মরি যা, কাম করতে করতে মরি যা, যা আর বাড়িত আইস না, যা, যা গিয়া মরি যা। যাইরাম গো আম্মা, যাইরাম। তারপরে তুমি আমার আব্বার লগে বাদ ব্যবহার করিও না। আর আমি গুফর উপর দিয়া আমি বেশ 4টার সময় আইমু। তে যা তে। যাইরাম, যাইরাম। ও বাবা, তুমি মাইজির লগে রাগ চোখ করিও না। আমি বিছরাত যাইরাম গি, আর বিয়ালে আইমু। আর তুমি কইলা না, যাই বেটি, চলো, তো জানতাম। আমি ও কালাম ভাইরে কইছি না নি, তাইন বিয়ালে কইছইন আমারে 20 টেকা দিবা। আমি তুমার লগে ঔষধ আনমু নে। লাগতো না রে পুত, বাবার ঔষধ খাওয়া লাগতো না। দোয়া করো বাবারে আল্লায় নিতা গি। খাওয়া যাও রে পুত, বাবার লাগি দোয়া করিও। বাবার ঔষধ লাগতো না বেটা, বাবার এমনেউ কমবো নে। ও বাবা, বাবা গো, তুমি ইলা মাতিও না, ইলা মাতিও না। তুমি মরি গেলে আমি বাঁচমু কিলা? আমার তো এই দুনিয়াত কেউ নাই তুমি ছাড়া। সোনা বাবা নু, তুমি ইলা মাতিও না বাবা। মাইজি যেতা কইবা আমি সবতা হুনমু। আমি খানি পানির কথা কুন্তা কইতাম নায় বাবা, তুমি আর ইলা মাতিও না। ও সোনার মাই গো, ই কিতা দেখরাম আমি? এদিকে পুরা সিনেমা শুরু অই গেছে গি। বাপেও ফেনাইরা, ফুয়ায়ও ফেনাইরা। যা, গুফর থাকি যা। যাইরাম, যাইরাম। গুফর থাকি যা, গুফর থাকি যা। হারামজাদা কুনানোর, অভিনয় দেখাইরায় আমার সামনে। বন্ধ করো মেলানি। আচ্ছা, ঘরো থাক তো। তোর লগে মাততে মাততে ঘরো থাক। দেখরায় নি বুড়ার ঘরর বুড়া, এখন আমারে খেদাইয়া দিলে। এরে, বেশি বাড়াবাড়ি যদি করো, তে ফুয়ারে কুন্তা খাওয়াইয়া মারিলিমু। আমার কথায় চলা লাগবো, বাপ আর ফুয়া। প্রেমর পানি না ফালাই না, ডঙ্গর ঘরর ডং অকল। আল্লাহ, আমারে নেও কিনা, আল্লাহ, তুমি আমারে নেও কিনা। আমার বাচ্চা ভিতরে তাই যেতে পারে না, আল্লাহ, আমারে নেও কিনা, আল্লাহ। আম্মা, বাক্কা কয় বছর পরে এরকম নানা বাড়ি যাইতাম, জানি? ওই দেখো। এটা আমার মামুর ঘর ভাই, বাক্কা বড় হইছে। আল্লাহ মাবুদ, অন্তর আসিয়া। আমার জান জাগি আমার বাড়িত দেখার লাগি, যেমন আঁকাকি করে আমার ভিতরে। আর তোর মা যে অত্যাচার করে রে, কিতা কইতাম। ও ভাবি, কয় বছর বাদে যাইতাম? আল্লাহ মাবুদ, না হইলে 10 বছর বাদে যাইতাম। ইয়াল্লা, আও, চলো, চলো। আও, ছোট ভাই, আও। মাগো, তোমার মতো লয় না কেউ আমায় বুকে টানি। আঁচল দিয়া মুছে না কেউ, আঁচল দিয়া মুছে না কেউ আমার চোখের পানি। হায় রে মা জননী আমার, হায় রে মা জননী, হায় রে মা জননী আমার, হায় রে মা জননী। চইলা গেলা কোন জানায়, আমায় নিলা না। পথে পইড়া কান্দি আমি, নাই যে ঠিকানা। চইলা গেলা কোন জানায়, আমায় নিলা না। পথে পইড়া কান্দি আমি, নাই যে ঠিকানা। আফজল। ও, তুমি আইছো নি? তোর কিতা অইছে রে বাবা? কুন্তা নাই বাবু, কুন্তা নাই। তে কান্দস কেনে? ওই যে না, উপরে একজন আছইন নানি। তাইন তো আমার কপালো লেখিয়া দিছইন কান্দন। আমার জীবনে তো কান্দন ছাড়া কুন্তা নাই বাবু। বাবা আফজল, তোর কিতা অইছে? ফুফুরে কস না। অত কষ্টর গান গাইরে কেনে তুই? ফুফু, আমার জীবনে তো কষ্ট ছাড়া আর কুন্তা নাই। জন্মর পরে মারে খাইছি, বাবা দুনিয়াত থাকিয়াও নাই। আমার জীবনো কষ্ট ছাড়া আর কুন্তা আছে নি, তুমি কও? কিতা অইছে কইতে তো? আর তোর বাপর কিতা অইছে? আমার আব্বার কুন্তা অইছে না। আর তুমি আমার মাইজিরে এখন দুষিও না, তাইন যে বালা আমার আতন মইলো, নিজর ফুয়াইন্তর লাখান মায়া করো। তার মানে বাবে কুন্তা কইছইন ভাইসাবরে নানি? তোরে নিশ্চয় মারছইন। না গো, ফুফু, তুমি ইখান কইও না, এতে আমার বাবারে মারবা। ওলা ব্যবহার কররা নি বাবে তোর লগে আর ভাইর লগে? নিশ্চয়ই আম্মা, আমার মামুর ঘরো ভাইর উপরে নির্যাতন করছইন আমার মামিয়ে। নির্যাতন তো করবা, তাইন সতী ফুয়া। ও মামা, তুমি ইখান কইও না, এতে আমার বাবারে মারিলিবা মাইজিয়ে। তান অত বড় সাহস, তাইন ওলা নির্যাতন কররা। আয় তুই আমার লগে। ও ফুফু, আমি যাইতাম না, আমারে মারবা। আমার লগে আয়। যাইতাম না আমি। আমি করি নাই, করিতে পারি নাই, আমি করি নাই, করিতে পারি নাই, আমার পিতা মাতার খেদমত। করিও নবীর উম্মত, করিও নবীর উম্মত। আমি করি নাই, করিতে পারি নাই, আমি করি নাই, করিতে পারি নাই, আমার পিতা আয়, আয়। ভাইসাব, এ কিতা আরম্ভ করছো তুমি তাই? আমি তো কুনতা বুঝরাম না। বালা নি বইন? আমার ফুয়া, কিতা রে পুত, তুমার কাম শেষ নি? ও বাতেশা, বাতেশা। আইয়া। ও ভাই, আমার বইন আইছইন। আমি যাইরাম গিয়া। আরে উবা, আর আমার কেন উবা কইছি? আমার বইন আইছইন। কিতা গো ভাবি? কিতা বিষয়, বালা আছো নি তুমি? অয় গো বইন, বালা আছি। এই, তুই তার লগে কিতা গেছস না কামো? অয় গো মাইজি, শেষ অই গেছে, সব কাম শেষ অই গেছে। অখন ফুফু তারা আইরা না নি, তারা আমারে রাস্তাত পাইছইন, পাইয়া লইয়া আইছইন। ভাবি, কাম? কিওর কাম? ও তিফিল বাইচ্চার তানে কাম করাইরায় না নি? একটা কথা জানিয়া রাখিও, মানষর লাখান মানুষ অইলে মানষর লাখান ব্যবহার করলো অনে। আর পশু অইয়া দেখি পশুর লাখান ব্যবহার কররায় তুমি আমার ভাইপুতর লগে। কিতা মাতো আফা তুমি? আমি পশুর লাখান ব্যবহার করাম না নি? এই, তারে আমি কামো দিলাম করি কিতা অইলো তে? মানষে কাম হিকে না নি? হিকায় না নিলা? এরে গো, তুমি মাতো না কুনতা? মাতরাম। ও বইন, আমার ফুয়ারে কামো পাঠাইছে, কামো গেছে। এমনে কুনতা করছে না। ভাইসাব, তুমি মুখখান বন্ধ করো চাইন। তুমি বউত গলার তলে লুকাইয়া রাখছো। তুমি মনো করো না আমি হুনছি না, আমি সবটা হুনছি। আমার ভাইপুতরে এতিম পাইয়া ও বেটিয়ে যা অত্যাচার করের, মনো করছো না আমি হুনছি না, আমি সব জানি। ফুফু, তুমি আর বেশি মাতিও না, এটা আমি আমার বাপরে হারাইলাম। তুই মুখ বন্ধ কর, আর ইনো তোরে দেখবাইতাম না, তোরে আমি লগে লইয়া যাইমু গিয়া। ও ভাবি, আমরা তো পাঁচ আঙ্গুল দি ভাত খাই, তুমি তাইলে যে ব্যবহার করছো, আসলে হাতর মা পরিচয় দিলায়। চাচা ঠিক কইছো, আম্মা, ভাই ইগুরে ইনো আর রাখতাম নায়, আমরা আমরার লগে লইয়া যাইমু গিয়া। ওরে পুত, তুই ঠিকউ কইছত, ই নরকর মাঝে আমার ভাইপুতরে আমি আর রাখতাম নায়, আমি লগে করি লইয়া যাইমু গিয়া। ও ফুফু, আমি আমার বাবারে থইয়া কুনুখানো যাইতাম পারতাম না, আমি কুনুখানো গিয়া শান্তি পাইতাম না। আরে পুত, তুমি যাওগি তুমার ফুফুর লগে, কুনু বালা খাইবায়, বালা থাকবায় বেটা। বাবার চিন্তা করা লাগতো নায়, বাবা আইজ আছি কাইল নাই। বাবা তো একদিন মরি যিবো বেটা, অইলে তুমার তো ভবিষ্যৎ আছে। ওই, ওই, পাঠাই দেও তারার লগে, তুমি তারার চালাকিতি বুঝরায় না নি। আর তুমার বইনে কিতার লাগি তারে তেল মাররা নি তাই করি? তার সম্পদ অগুন নেওয়ার লাগি, তারে নেওয়ার লাগি নায়। তার সম্পদ অগুন নেওয়ার লাগি লোভ কররা, তুমি চিন্তা কররায় না তো কুনতা। বাতেশা, তুমার ভিতরে অততা খেলে, তারা কিতা সম্পদ নিবো কি? তুমার তো মতিগতি বালা নায়, তুমি সম্পদর লোভে আমার ফুয়ার লগে অতখান কররায়। মাইজি, তুমিও কিতা হুনাইলায় গো আমারে? তুমিও সম্পত্তির লোভে আমার লগে অব্যবহার কররায় নি? ওগো, ও মাইজি, ও আম্মা, আমি তো জন্মর পরে আমার মার মায়া মহব্বত কিতা আমি কুনতাও জানছি না। তুমারেও আমি মার লাখান দেখছি গো। তুমি যুদি আমারে কইতায়, আমি তোর কইলজা অখান চাই, আমি তুমারে কইলজা কাটিয়া দিলাম অনে। আরো সম্পত্তি, ইটা তো সামান্য জিনিস গো মাইজি, সামান্য জিনিস। আর অউ সম্পত্তির লাগি তুমি আমার ভাইর লগে আর ভাইপুতর লগেও ব্যবহার কররায় না নি ভাবি, ইটা কিন্তু ঠিক নায়। আল্লায় তুমার বিচার একদিন না একদিন করবা, মনো রাখিও। ও বাতেশা, আমার ফুয়ায় তো জীবনে মা দেখছে, তুই আমার ফুয়ারে পালছস, আর তুই পালি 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 অউ সম্পদর লোভ করে। তুই আগে কইতে না, একটা জিনিস জানিয়া রাখিস বাতেশা, এতিমর লগে অতখান কররে নানি, আল্লায় এর বিচার করবা। আর এতিমর লগে যতখান করিয়া যাইরে নানি, বিশ্বাস গো বাতেশা, আল্লার আরশ কাঁপে, আল্লার আরশ কাঁপে গো বাতেশা। তুই আমার বউ না, তুই একটা কাফিন্নি। আজ কাফিন্নি আমার ফুয়ার লগে অতখান করছস তুই। ও মাইজি, মাইজি গো, তুমার তো অউ সম্পত্তির দরকার নাই নি। আমি আমার সব সম্পত্তি তুমারে দিলাইমু, খালি আমারে একটা জিনিস দিবায় নি? কিতা রে পুত? ও মাইজি, ও আম্মা, আমি জীবনে কুনতা চাইছি না, চাইলাম খালি তুমারে, তুমার ভালোবাসা, কিন্তু পাইলাম না তো। অখন খালি একটা জিনিস তুমার গেছে চাইমু আম্মা, আমার অসহায় বাপটা আমার লগে দিলাও, আমি আর কিচ্ছু চাইতাম না, কিচ্ছু না। ও বাবা, আইও। না, এই গো, তুমি কই যাইরায়? তুমি যদি যাও গিয়া, আমি যদি যাই গি, আমি কারে লইয়া থাকমু?